할인권 사용하러 갑니다. 트레이더스 피자 먹을 거예요. 그래서 피자만 사서 나올 거고 그 옆에 이마트가 있어서 이마트에서는 우유랑 식빵만 사서 나올 거예요. 예. 그냥 여기서 우유 사자. 귀찮다 오빠. 귀차니즘 이겨버렸어. 트레이더스. 이거 하나. 우유. 무거워. 득템. 그 다음에 견과류 사면 끝. 오, 여기 견과류 많다 오빠. 캐슈넛도 있고요. 그리고 캐슈넛. 그 다음에 마카다미아. 근데 마카다미아가 더 맛있긴 한데 캐슈넛이야. 이거 피칸도 좀 부들부들하지 않나? 오빠? 그래, 이거 골라주세요. 빨대 없었어? 짠. 뭐 떨어뜨렸어? 너 한 번 먹었잖아. 잘 먹겠습니다. 맛있다. 집에 있던 거 영끌. 잘했어. 너무 게 여기 있는데? 응? 누가 자고 있는 거야? 눈 뜨고 있는데? 눈 뜨고 있네? 안 자고 있었네? 안 자고 있었어? 내가 떡세스는 쌍. 오, 진짜 맛있겠는데? 이제 순댓국집에서 다 못 먹고 챙겨온 소주병입니다. 근데 이런 스타일이 뭔지는 알잖아. 잘 먹겠습니다. 따단. 오리고기야? 오리랑 삼겹. 언제? 입에 눈을 찔렀어. 식후 커피 사러 갑니다. 동동동동. 일요일 마무리합니다. 바이바이. 재택근무 시작합니다. 영. 저녁은 마열라면. 처음에 마가 뭔지 모르고 마라탕의 마인 줄 알았어. 근데 마늘에 마열라면 먹도록 하겠습니다. 오랜만에 PT 갑니다. 내일부터 3박 4일 출장, 교육 출장이어가지고 오늘 갔다 와야 할 것 같아요. 네, 그래서 열심히 운동하고 오겠습니다. 그런 것 같기도 하고. 근데 먹었던 것 같긴 한데 언젠지 모르겠어. 지금 6시 47분. 아직 이른 아침인데 집을 나섰습니다. 다름이 아니라 오늘 출장 가요. 뭐 업무상 출장은 아니고 이제 교육 출장을 가게 됩니다. 아직 해도 안 떴어. 지금 이제 서울역으로 기차 타러 가고 있습니다. 아직 뭐야? 하필 직한 강간성이.
풀은 어떻게 키운다? 풀 어떻게 키지? 그렇죠. 사람이 어디? 와우. 원래 어디? 맘보가 보고 싶었다. 우구 보고 싶었지. 엄마 보고 싶었어. 안 보고 싶었어? 응? 엄마 밥 좀 먹을게요. 무는 패스. 오늘 제일 땡겼던 건 사실 라면인데 또 치킨도 땡겼어. 치맥. 그래서 오늘은 여기 크리스피 잘 나오나? 프라이드 치킨에 짜잔 닭똥집 짜잔 어우 짜잔 이거 안 보여 짜잔 짜잔 그리고 아싸이 맥주 아싸이를 먹는 이유는 집에 있기 때문입니다. 힘들어. 멤버가 우리 맘보기 엄마 보고 싶었어요. 뭐 이거 엄마 괴롭혔습니다. 잘 먹겠습니다. 닭똥집 튀김. 어머. 안 돼. 저리 가. 이거는 요리용인데. 먹고 있어. 짝이 안 맞아. 아 진짜? 알았어. 엄마는 아 괜찮아. 저는 비빔 아니 물냉면 매운 근데 물냉면. 왜 나도 여기 이거 있어? 어? 나도 여기 있어. 그러니까 원래 비빔도 이렇게 주잖아. 그래서 처음에 없이 먹다가 많이 주겠네. 오빠 나 숟가락도 필요하고. 그 완전 면발이 단단하네. 풀어야 돼. 아니 가위로 자르던가. 아 이거 너무 안 돼? 원래 이런가? 냉면이? 아니면 배달 때문에 그런 거지. 오래 걸리긴 했어. 잘 먹겠습니다. 더운데 추워. 추운데 덥습니다 지금. 숨이 엄청 차고 빨리 집에 가서 씻고 또 휴식을 취하도록 하겠습니다. 네. 어제 먹다 남은 치킨들 먹어줄 겁니다. 오빠 나 치킨 2점 먹은 거 알아 어제? 네. 닭다리 2개 먹고 나머지는 다 다리만 2개 먹었어? 응. 정말. 그냥 아닌가? 하나 더 먹었나? 기억이 안 나네. 오빠 이거 같이 먹을 만한 소스 좀 있나 찾아봐 줄래? 있을 것 같거든? 집에 있던 이제 바삭함 볼카츠 이것도 끝내버리겠습니다. 오늘은 튀김 파리 파리 튀김 파리 이렇게 하고 만두도 끝내버리겠습니다. 돼지냐고요? 네 돼지입니다. 돼지입니다.
근데 만두는 2개밖에 없어서 다 먹어도 됩니다. 이렇게 굽도록 하겠습니다. 잘 먹겠습니다. 저는 오랜만에 볼카츠 먹어보도록 하겠습니다. 짠부터 할까? 짠. 아니 경쾌하게 해야지. 짠. 시아버지 생신 기념 외식하러 갑니다. 지금 시부모님 픽업하러 가고 있어요. 어제 좀 추웠는데 눈은 안 오고 다행히 비는 와서 그렇게 춥지는 않습니다. 그래서 내가 힘들어. 더 어디 거 시켜? 뭐 생각해보고 있어? 진짜 최종 마지막 배달입니다. 진짜 다짐 선서 마지막 배달입니다. 오, 짝이 안 맞는 젓가락. 안돼 난 짝 맞는 젓가락이어야 돼. 짝이 맞지만 짧은 젓가락. 이게 나는 거겠지. 짜잔 감자탕.